肥貓成晚瞓唔到，發怪夢見條彩虹路亂飛，嬲到跳起，衝去卡比響屋企。佢喺窗口大叫：卡比響，我瞓覺俾怪夢整醒，係咪你搞事啊？卡比響喺床上衝眼笑答：我點樣搞你個夢？不過呢，怪夢聽落好正，查下點解啦。肥貓拖卡比響去鎮上夜市，話怪攤位賣怪嘢，話唔定同怪夢有關。單位有個老伯俾張金色紙條，佢哋寫夢境賽跑，贏咗可以得到幸運鈴，敲響夢幸運時刻。卡比響彈起，肥貓去參加賽跑，贏幸運鈴就可以瞓靚覺。肥貓串跑步，贏咗最好俾我瞓全日啦。佢哋瞓喺鎮上大樹下，咁按紙條入夢。夢中係彩虹賽道，雲朵漂浮，有隻飛天松鼠做裁判，佢叫阿飛。阿飛話兩人一隊跑3關搶幸運鈴，可以用夢道具，俾心機。肥貓哼跑，我想瞓返覺。第一關嘅跳雲梯，卡比響拎變形斗篷，變大鳥飛跳。肥貓串傻仔咁嘥力，佢用彈弓鞋輕鬆彈過去，仲喺雲上瞓咗陣。係咪卡比響笑啊？肥貓你真係好懶啊！第二關呢，就被彩虹霧球呢掂到呢就會變慢嘅。卡比響用道具風扇吹開啲球，肥貓眯眼太麻煩啦，佢拎隱身帽，慢條斯理穿過霧球，撞亂卡比響。咁啊，卡比響話：你肥貓呢，你隱身唔講聲。第三關搶幸運鈴，個鈴喺浮空島亂飛，其他隊就衝前，佢哋就落後。肥貓突發奇想：傻仔，用我隱身帽加你變形斗篷。卡比響變鳥載肥貓隱身飛去，肥貓一爪就搶到鈴。阿飛叫卡比響同肥貓贏，咁好彩係你哋噶。佢哋夢醒，拎住幸運鈴，敲清脆音。嗰晚卡比響發夢同肥貓喺幸運派對跳舞，滿場歡呼。肥貓就發夢有好多魚罐頭，兩個瞓到笑出聲，嘴角掛滿足笑意。夢境賽跑俾佢哋更愛對方怪招同默契。佢哋望住夜空，諗下次嘅怪奇冒險。